ทุกคน สงกรานต์วันที่ 2 อาอายจัดหนักจัดเต็ม นับตั้งแต่ตอนกลางคืนลามมาฮอดตอนเช้า ผู้ใดปะแป้งอาอายก่อนตอนเช้า อาอายไล่เช็คบิลหมดทุกคน จนหน้าขาวจอดวอด แนมบ่เห็นผิวพรรณตัวจริง สบายดีปีใหม่เนาะ สวัสดีปีใหม่สงกรานต์ไทย ปีใหม่ลาว มาพบมาพ้อกันช่วงสายๆ บ่ายๆ มีเรื่องราวข้อมูลข่าวสารเป็นตาฮักเป็นตาแพงเนาะ เด็กก็คือเด็ก อาอาย สกุลนพร ลูกสาวของบอสนก พงศกร หลิ้นปีใหม่ปีนี้เป็นมื้อที่ 2 แต่ว่าอยู่ทางฝั่งลาวเป็นมื้อทำอิดเด้อ ท่านผู้ชม FC แฟนคลับ มื้อก่อนนั่นคิดว่าสนุกสนานแล้ว แต่ว่ามาเจอเช้ามื้อนี้ยิ่งสนุกสนานกว่าเก่า อาอายน่ะ ปกติแล้วน่ะ คันว่าเต้ยลาตอนเช้าแล้วก็จะฮีบไปงีบไปหลับไปนอนพักผ่อนหย่อนใจ แต่ว่ามันบ่แม่นแนวนั้นเด้ทุกคน อาอายน่ะ มื้อคืนนี่เป็นแนวใด ตื่นเช้ามาก็เป็นแนวนั้น เลาะจับคุ ไปซอกหาแป้ง ไปซอกหาข้าวปงข้าวแป้ง ไปขอน้ำ ไปขอข้าวแป้งนำแม่คอกแม่ค้า นำผู้นั้นนำผู้นี้ มีคนให้การร่วมไม้ร่วมมือเป็นอย่างดี ช่วยอาอายผสมแป้ง ช่วยอาอายถอกน้ำใส่ คนเนียงจับให้มันแล้วๆ เอเลดอยู่ หลังจากนั้นละก็แม่นกระโดดโลดเต้นไล่กันทั่วหลังเวที อาอายน้อยน่ะ คนอยู่ในนั่นน่ะ วงก็พากันแล่นระเนระนาด บางคนก็ยังบ่ทันเปอะทันเปื้อน แต่มื้อคืนนี่บางคนก็เปอะเปื้อนไปแล้ว ห่วย อาอายก็บ่สนแล้ว มื้อคืนนี่ก็ไปปะแป้ง อันน่ะ ทั้งญานุของเพิ่นปะน้อยหนึ่งว่าซั่นเด้ ฟาดเอาไปเคิ่งหน้าอยู่เลย โมโนอยู่ บอสนกก็อดหัวบ่ได้ ว่าฮักน้อย ว่าแปะน้อยเดียวว่าซั่นเด้ ฮักหลายว่าซั่น โอ้ย เนาะ ข้อยก็คิดว่ามันสิมีแต่เท่านั้นหั่นดอก มาเจอตอนเช้ามา ห่วย อาอายห้าวดองดองดอง ส่งเสื้อที่ใส่ก็เปอะเปื้อนไปหมดนะ นับตั้งแต่หน้านี่แนมจนบ่เห็นเค้าโครงว่าเป็นอาอาย สกุลนพร ลูกสาวของบอสนก พงศกรแหม ทุกคนเอ้ย คือว่าสุดยอด เบิดคำสิเว้า รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ว่ามันสนุกสนานเพียงใด เดี๋ยวรักคุณย่านะคะ ค่ะ ธรรมดาก็ขนลุก รักธรรมดาก็พอ รักคุณย่ามากเลยค่ะ มึงก็มาถอดกูรถสิท่ากันดิ เดี๋ยวรักคุณย่านะคะ เอ้ย เต้ยลาเช้านี่ เบิ่งนู่นน่ะ อะไรใหญ่กว่าอาอาย นั่นก็คืออาอายซุปแป้งก้อนนั่นเอง เบิ่งแล้ว โอ้ คือสิมักคือสิม่วนครับ ไม่ ไม่ เบาๆ จะเป็นตัวร้ายอยู่ เบา เบาๆ ตีหัวคุ้มตา เ เค เช้านี้เนาะ เห็นบ่ FC แฟนคลับ อันนี้คือสิ่งที่มันเกิดขึ้นมื้อเช้านี้ โอ้ย เห็นแล้วก็รู้สึกดีอกดีใจเนาะ เด็กน้อยคนหนึ่ง แต่ว่าคนทั้งวงให้ความเคารพนับถือ ให้ความร่วมไม้ร่วมมือ บ่มีไผเกลียดชังโตอาอาย มีแต่คนฮัก มีแต่คนหวง มีแต่คนหวงแหน แล้วก็ยังบ่เห็นน้องอาอายอะนะ ไปปะแป้งพ่อจ๋าเทื่อใด ก็คงจะปะนั่นแหละ แต่ว่ายังบ่เห็นคลิปเห็นข่าวเล็ดลอดออกมา อันนี้ข้อยเห็นคลิปที่นางกระโดดโลดเต้น ห้วย อาอายนี่เวลาที่เอาจริงก็เอาจริงได้ เวลาเอาจังก็เอาจัง เวลาหลิ้นก็หลิ้น เวลาหลิ้นน้องหลิ้นให้มันถึงที่สุด เวลาอยู่บนเวทีก็ทำการแสดง ทำหน้าที่ให้มันล่อน เวลาที่น้องอันนั้นน้องก็ทำให้มันดีที่สุดเนาะ ซึ่งเป็นภาพบรรยากาศที่ค่อนข้างว่าเห็นแล้วก็รู้สึกดีอกดีใจเนาะ รู้สึกดีอกดีใจ บ่คิดบ่ฝันว่าจะได้เห็นอาอายมีความสุขในมื้อวันปีใหม่แบบนี้ ปกติแล้วก็จะเห็นนางตั้งใจทำมาหากิน ตั้งใจขึ้นเวทีขับกล่อมความสุขให้กับบรรดาแฟนๆ เนาะ ตอนเช้ามาก็ฮีบ หน้าบ่ทันล้างบางมื้อก็ได้ นอนฮีบเข้าไปนอนรถ แล้วก็สิเคลื่อนย้ายออกไปงานอื่นเนาะ แต่ว่าหลังจากที่เข้าโหมดปีใหม่ โหมดสงกรานต์ อาอายบ่หลับบ่นอนแล้ว ตื่นเช้ามาก็เล่นต่อไป ทรงเสื้อสิเป็นแนวใด หน้าตานี่ เฮ้อ จักแม่นแป้งที่แต่งขึ้นเวทีต่างหาก แป้งสิงคโปร์ แป้งมันที่เอามาใส่หน้าต่างหาก ปาดโธ่ แยกกันบ่ออก นี่แหละก็ขอให้ทุกคนมีโชคมีชัยในวันปีใหม่เนาะ ขอให้ร่ำให้รวย ไผกดไลค์กดแชร์ ไผกดติดตาม ไผบ่ข้ามโฆษณา ก็ให้ร่ำให้รวยในมื้อวันปีใหม่เนาะ และที่สำคัญ ผู้ใดประกอบคำคิดคำเห็น ผู้ใดกดไลค์ให้เนาะ ผู้ใดอยากส่งข่าวส่งคราว อยากอวยพรปีใหม่ให้กับศิลปินหมอลำที่ท่านมัก หรือว่าอยากส่งกำลังแฮงใจมาให้เจบ่าวลาวทางฝั่งนี้ ก็สามารถทักทายกันมาได้ทางใต้คอมเมนต์ ความสุขจงมีแก่ผู้กดไลค์กดแชร์ สบายดีปีใหม่ สำหรับคลิปนี้เจบ่าวลาวขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี